guys, welcome back to my YouTube channel Yadav Gaming. So guys, how are you? అంత సోదం మనకొద్దు కానీ ఓ మై గాడ్ తిను మా తమ్ముడు హీరో బ్రెయిన్లో వచ్చాడు చిన్న పిల్లలాగా. నేను ఎగురుతా. మేము క్రియేటివ్లో ఆడుతున్నాం గాయస్. ఈరోజు స్పీడ్ రన్నర్ వర్సెస్ హంటర్ జరగబోతుంది. ఎవరు గెలుస్తారో చూద్దాం. ఏం ఓకేనా ఓకే లెట్స్ గో. ఇక్కడ విలేజ్ ఉంటుంది. వచ్చేసాడు మా తమ్ముడు. ఎక్కడున్నాడు వీడు? గాయస్ ఈరోజు మనం పిగ్గీస్ చేద్దాం. పిగ్గీస్ దాకా తెలుసుగా నీకు. గాయస్ ఇప్పుడైతే తీసుకుందాం. నువ్వు కూడా తీసుకో. గైస్ ఈ వీడియోలో 100 సబ్స్క్రైబర్స్ అయిపోతే మీకు జాంబీలా అలా మోడ్ ఇస్తాను. ఐడెంటిఫై నీకు రాలేదు. ఇది మర్చిపోయా మోడ్ ఆన్ చేయలేదు. గైస్ మొత్తం మోడ్ ఆన్ చేయబోతున్నారు. అది హీరో బ్రెయిన్లో వేసుకొని వస్తుంది ఎందుకు ప్రతిసారి. అరే అంత ఇష్టం నీకు హీరో బ్రెయిన్ అంటే? చెప్పరా చెప్పు. ఆన్లోనే ఉంది మోడ్. ఇచ్చేమో చూద్దామా ఒకసారి. బ్యాక్ వస్తుందేమో. చూద్దాం గైస్ ఒక నిమిషం. ఆ మోడ్ వేరే ఉంది. గాయస్ ఇది పని చేయట్లేదు. సో వేరే అందులో కూడా విలేజ్ ఉంది కదా, అందులోనే చేద్దాం. కానీ ఏం రీచ్ అవుతుంది నాకు అసలు. 1 GB ర్యామ్ ఫోను అందులో గ్లిచ్ ఒకటి జనరేటింగ్ అయిపోయింది. వస్తున్నా గాయస్, మీరైతే లైక్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ అయితే క్రియేటివ్లో పెట్టు ఫాస్ట్గా. క్రియేటివ్ గైస్ నేను కూడా యూట్యూబ్ ఛానల్ ఓపెన్ చేయబోతున్నాను. ఆ యూట్యూబ్ ఛానల్ లింక్ మీకు నేను నెక్స్ట్ వీడియోలో లింక్ డిస్క్రిప్షన్లో ఇస్తాను. ఐడెంటిటీ అబ్జర్వర్. నువ్వు నాకు వద్దున్నది తీసుకో. మనం కూడా తీసుకుంటాం. శరీరం నాకు తీసి ఇచ్చేసి ఉంటాడు. ఇదిగోండి గాయస్, దీంతోనే ఇప్పుడు మేము. అరే నాకు రావట్లేదురా మళ్ళీ. అది నువ్వే తీసి నాకు. నేను తీసిస్తావా? నేను పెద్దనే అయిపోయాను. అయ్యో ఇంకో అది పడిపోయింది. అబ్బే లాల్ ఇది పడిపోయిందిరా నీళ్ళలో. ఇచ్చినది ఇంకోటి ఇస్తుందా పైకి? అరే ఇరుక్కుపోయాను అందర్రా. ఇది అన్ని ఇచ్చిన లైన్ ఎత్తుకున్నది. పద విలేజ్ పద ఫస్ట్. ఇంకోటి ఉంది విలేజ్ ఎక్కడ ఉంది? గైస్ ఇగోండి పోర్టల్. ఎండర్ డ్రాగన్లో అవుదాం అనుకున్నాం, ప్లాన్ ఫెయిల్డ్. ఎక్కడ? ఇటే ఉండాలి నాకు తెలిసి. అరే నేను నీ దగ్గర టెలిపోర్ట్ అవుతా. ఇటే ఉండాలి విలేజ్. చూడు విలేజ్ ఒక సైడ్ ఎత్తుకునే, ఒక సైడ్ ఎత్తుకుతా. దొరికేసింది. టీవీ కనిపించాలి. వచ్చేసాం. నా మ్యాప్ గ్లిచ్. ఓ మై గాడ్ ఎంత లాగ్ అవుతుందా నీకు. ఐరన్ ఇక్కడ విచ్చులు కొట్టాం కదా, విచ్చి చాలా పొజిషన్స్ కొట్టాం గైస్. ఇక్కడ విచ్చులో మారిపోయి ఇది వీడి లూటే. అంత పిచ్చి లూట్ ఇది కాదు, ఇది నా లూట్. ఇది నెదరట్ స్వాడ్ నాది. ఎంచాంటెడ్ స్వాడ్ దొరికిందా? నాకు ఎంచాంటెడ్ స్వాడ్ దొరికింది. ఇప్పుడు మనం అయ్యే చేసుకోవాలి.
చూడు నా ఎంచాంటెడ్ ఇప్పుడు మనం చేసుకొని ఇగోరే నిన్నే చెప్పేది నేను చెప్పు. ఇప్పుడు మనం చేసుకొని అది ఇప్పుడు మనం హైడ్ అండ్ సీక్ ఆడబోతున్నాం. నో నో నా ఎదురుగా చూపిస్తా ఎలా మారాలో. విచ్చొద్దు గైస్ ఇప్పుడు చూడండి నేను విచ్లో మారిపోతున్నా. చూపి నన్ను కొట్టే గోళం. నేను రియల్ విచ్ కాదు, నకిలీ విచ్. రాని కొడతారు పాపం బిడ్డ. అరే నాకేం కాదు. నా చూపిస్తున్నావా చూడు. ఇప్పుడు నడువు చూడు మామూలు కూడా ఇలాగని వచ్చేది. కానీ చేతులు ఏమైనా పట్టుకుంటే అయిపోతాము. నేను విచ్, నా పేరు విచ్. చలో స్టార్ట్ చేసేద్దాం ఫాస్ట్గా. అయితే ఈరోజు మనం చేయబోతుంది విచ్ కాదు పిగ్. నా కట్ మార్నింగ్ చెప్తా. 8,000 తీసుకోవాలని నన్ను మారు బాటిల్ డిమాఫ్ వెళ్ళి బతుకును. ఏం తీసుకోవాలి? పిగ్గా స్పాన్ పిగ్స్ చాయ్. నేను పిగ్లో మారాలి. చాయ్ ఫస్ట్ నువ్వా నేనా? నేను. ఓకే ఇగో నీకు స్వాడ్ ఇస్తున్నా. నా స్వాడీ ఎన్చాంటెడ్ స్వాడ్ ఇది. నా స్వాడే చెప్తాను. మళ్ళీ ఎన్చాంటెడ్ స్వాడ్ నాకే చెప్తున్నావు. ఒక స్వాడ్తో చచ్చిపోతారా పిక్స్. తక్కువ లైఫ్ ఉంటుంది వాళ్ళకి. స్పాన్ చేయి ఫాస్ట్గా. నో ఫస్ట్ నువ్వు డే చెప్తా. మళ్ళీ చంపకరా ఎవరిని చంపకరా. నేను మారలేను అమ్మా. దేవుడు వాడు అదే స్క్రీన్ లో చూస్తున్నావు తప్పు. కానీ గ్యాస్ చేద్దాం. అరే నువ్వు తీసుకోవాలరా ఇవి, నేను కాదు. ఉండు నువ్వే కదా ఇదే కదా నువ్వు. అదే కదరా నువ్వు. ఇవన్నీ ముందర ఇగో అదే గాల్లో ఎగురుతున్నాయి చూడు. నువ్వు తీసుకోవాలి కానీ ఇంకా చెయ్యి. సర్వైవల్ వెయిట్ సెట్టింగ్. విచ్చున్నాడు రా ఇక్కడ. పోయి దాక్కును. అరే విచ్చున్నాడు రా ఇక్కడ. పోయి పెట్టు. చీటింగ్ ఇది. 3, 2, 1 వస్తున్నా. ఎక్కడున్నారు? ఎందుకు ఫాస్ట్గా పరిగెడుతుంది? ఇదే అంటావా? టింగ్ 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 టింగ్. ఇది కూడా వచ్చింది. ఇదేనా? కానీ వాడికి క్రౌచ్ చేసా నడిచేటప్పుడు ఇలా ఉండదు. నువ్వేనా అది? ఇది ఎందుకు నా కాళ్ళ దగ్గరికి వస్తుంది? నా వల్ల వెళ్ళిపోయింది. అరే గోళం పిచ్చాడు టైం సెట్ చేస్తాను. క్రియేటివ్ పెట్టా. నేను రావద్దాడికి మర్చిపోయాను. అరే ఏం అవసరం లే, క్రియేటివ్ లో పెట్టకపోయినా వస్తావు. కానీ నాకు కావాలి. చెప్పేది నువ్వు ఫస్ట్ నేరా ముందు ఏ అయ్యంగా చంపి స్వాడిటీ ఒకసారి నేను వేస్తా. నేను స్వాడిటీ నేను 15,000 తీసుకుంటాను. నన్ను చంపుతారు. అయ్యంగా మాదిరి వస్తున్నాను దగ్గరికి. నన్ను ఒకే దెబ్బ తెచ్చిపోయాడు రాడు. నేను కొడుకు తయారు చేస్తాను. ఎదరైతుంది ఇది. మరి నేను వెళ్ళను కదా. నువ్వు తీసుకో. కొట్టేస్తా ఇవ్వు. ఇంకో నీ పిగ్గి స్పాన్ తీసుకో.
స్వాడ్ ఎత్తుకో ఫస్ట్. తీసుకో తీసుకో తీసుకో. స్వాడ్ ఎత్తుకో. ఇవ్వు. అందుకే చెప్తే అది గుడ్లు. ఓకే పో. గుడ్లు వద్దేలే. పంపుకున్నా స్పాన్ చేసుకో. గుడ్లు అవని వీడు కూడా ఏంద్ర వీళ్ళ బాధ. 2 రోజులకే వేసుకో. వా మై గాడ్. దీని షార్ప్నెస్ కదా పడింది. క్యారెక్టర్లు తీసుకున్నాం. ఫాస్ట్గా సర్వైవ్ కదా. పోయి నువ్వు దాకపోయి ఏదైనా ఇంట్లో పోయి దొంగ పెట్టు. ఎక్కడ ఉన్నా చెట్ట దగ్గర దీని ఎక్కి దొంగ పెడదాం. 1 2 3 4 5 6 7 8 9 10. ఓ మై గాడ్ 10 నిమిషాలు ఎందుకు వేస్ట్ స్టార్ట్ అయ్యి. ఓకేనా రావచ్చా? వచ్చేయి. ఒక చిన్న హింట్గా వచ్చి కదా. ఇచ్చారా నీకు గంట కొడుతున్నావు. టింగ్ టింగ్ టింగ్. నా దగ్గర ఒక మంచి ఇక్కడ పేరు కనిపించింది. పేరు కనిపించింది. నేను అందుకే క్రౌన్ చేసి వెళ్ళమన్నాను. నేను ఎక్కడికి టెలిపోర్ట్ అవుతా. ఇక్కడ రీస్పాన్ పాయింట్ సెట్ చేసుకో. ఇక్కడ ఒక ఇల్లు ఉంది కదా. అరే పేరు చూపించింది రా. అదే చీటింగ్. అది అందుకే క్రౌన్ చేసుకుని బొమ్మనింది. అరే నా చేతులు. అరే నన్ను చూడు. ఏమైంది? నా చేతులు చూడు. ఏంది అలా అయిపోయినాయండి? అరే అరే రీస్పాన్ అయ్యంట. టీపీ చేసుకో నా దగ్గరికి. ఇక్కడ రీస్పాన్ పాయింట్ సెట్ చేసుకోమన్నాం కదా, చేసుకో. చేతులు కనిపిస్తా. నన్ను కొడతావు. లేదు ఈ వా ఒప్పిసి వాడు అసలు ఇది. కానీ నేను ఇప్పుడు ఓకే నీ మార్ఫీ తీసుకోవాలి. తీసుకో స్వాడ్ తీసుకో స్వాడ్. ఎందుకు ఓవర్ యాక్షన్ చేస్తావు? అరే అవన్నీ కింద పడిపోతాయి. నీ ఇష్టం. మళ్ళీ అరే కింద పడిపోతాయి. కీప్ ఇన్వెంటరీ ఆఫ్టర్ డెత్ అయినా పెట్టచ్చు కదా బే. పెడతా అబ్బా. ఏం వస్తుంది అబ్బా. వెళ్ళు కొడతా ఇప్పుడే. నా చేతులు కూడా అలాగే అయిపోయినాయి కదా. నేను నీకు అలా చూపిస్తున్నా. నా చేతులు బాగా అయిపోయింది. వెళ్ళు ఇంట్లో దొంగ పడుతుంది. 1 2 3 4 5 6. ఉండు నువ్వు నా స్క్రీన్ చూడకడా. దూరం వెళ్ళి వాడు దూరం వెళ్ళిపోయాడు. చిన్న ఇదెందుకు ఇక్కడ ఒకటే కూర్చోంది? చెప్పు. ఒక లైఫ్ పోయింది. ఇంకో 2 లైఫ్ గైస్. నీకు ఒక చిన్న జలకిస్తున్నా. నేను అక్కడే ఉన్నా. నీ ఎక్కడ ఉన్నావు అక్కడే ఉన్నా. ఓ ఇదే చేసి ప్లాన్ 2 లైఫ్లు పోయాయి. జస్ట్ ఇంకొక లైఫ్ గైస్. ఒకసారి జంప్ చేయి. స్పాన్ అయింది ఇక్కడ. ఎవరో ఇప్పుడే స్పాన్. ఇదేందుకు పారిపోతుంది? అయిపోయింది గ్యాస్. మనం గెలిచాం. ఇక వచ్చేస్తున్నాడు. చంపేశాడు. గాయస్ మీరైతే లైక్ షేర్ సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోలో అయితే ఇంతే గాయస్.
మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అప్పటిదాకా గుడ్ బాయ్.